प्रधानमंत्री जनधन योजना के माध्यम से हम देश के गरीब लोगों को बैंक अकाउंट की सुविधा से जोड़ना चाहते हैं। आज करोड़ों परिवार हैं जिसके पास मोबाइल फोन तो है लेकिन बैंक अकाउंट नहीं है, और इसलिए प्रधानमंत्री जनधन योजना के तहत जो अकाउंट खोलेगा उसको डेबिट कार्ड दिया जाएगा, और डेबिट कार्ड के साथ हर गरीब परिवार को 1 लाख रुपया का बीमा सुनिश्चित कर दिया जाएगा, ताकि उसके जीवन में कोई संकट आया तो उसके परिवारजनों को 1 लाख रुपये का बीमा मिल सकता है। ఎర్రకోట ప్రాకారాల నుండి ప్రధానమంత్రి చేసిన ఈ ప్రకటనలో పేద రైతులు కార్మికుల ఆవేదన ఉంది. బ్యాంకు ఖాతాలు లేనందున ఈ పేదలు వడ్డీ వ్యాపారుల అప్పులలో మునిగిపోయారు. మోసగించే వడ్డీ లెక్కలు జీవితాన్ని కష్టతరం చేశాయి. అప్పు తిరిగి చెల్లిస్తూ వారి సొంత సంపాదన వెన్నెముక విరిగిపోయేది. కాని వడ్డీని చెల్లించలేకపోయారు. జీవిత సౌలభ్యం ద్వారా ప్రధానమంత్రి నరేంద్ర మోదీ కొత్త భారతదేశానికి బలమైన పునాది వేశారు. వడ్డీ వ్యాపారస్తుల వ్యవస్థ నుండి దేశంలోని పేద ప్రజలను విముక్తి చేసింది. బ్యాంకు ఖాతాలను లింక్ చేయడానికి జన్ధన్ యోజన ప్రారంభించబడింది. ఈ పథకం లక్ష్యం ప్రతి భారతీయుడికి బ్యాంకు ఖాతాను తెరవడం. బ్యాంకు ఖాతా తెరవడంతో ప్రభుత్వ పథకాల చెల్లింపులు నేరుగా పేదల ఖాతాకు బదిలీ అవ్వడం ప్రారంభమైంది. దీని వెనుక ఉన్న ప్రయత్నమేమిటంటే ఏ మధ్యవర్తి పేద ప్రజల ఒక్క రూపాయిని కూడా ముట్టుకోకూడదు. ఇదే కాదు, బ్యాంకు ఖాతాలు తెరవడం ఆర్థిక సామాజిక స్థాయిలో చాలా బలాన్నిచ్చింది. जैसे उज्ज्वला गैस का सब्सिडी हुआ, किसान सम्मान निधि हुआ, ये सब डायरेक्ट हमारे खाते में आने लगा। तो बीच बिचौलिए जो कभी प्रधान थे, लेखपाल थे, वो कभी योजनाओं का लाभ लेने में आधा तिहा पैसा ले लेते थे, उससे बहुत बड़ा छुटकारा मिला है। हमें बैंक से फोन आया जिसमें हमें जाके पता लगा कि माताजी ने मेरी एक जनधन योजना में एक बीमा कराया। केवल 21 दिनों में हमारा पैसा हम तक पहुँचाया। मुद्रा वंटि पदकाल द्वारा కొత్త ఉపాధి అవకాశాలు ఏర్పడ్డాయి. మహిళా సాధికారత లక్ష్యంగా ప్రధానమంత్రి ముద్రా యోజన కూడా విజయవంతమవుతోంది. ఈ పథకం సహాయంతో గృహిణులు తమ నైపుణ్యాల ద్వారా స్వావలంబన పొందుతున్నారు. आदरणीय प्रधानमंत्री नरेंद्र मोदी ने जो ये मुद्रा योजना चलाई है, इसके तहत जो मुझे आज 2 लाख का लोन मिला है, पेपर वर्क कम्प्लीट कराने के बाद मुझे ये लोन आसानी से मिल गया, जिससे मुझे अब मैं नई मशीन ले सकती हूँ और अपना रॉ मटेरियल खरीद सकती हूँ। मुद्रा के बाद हमारे बिजनेस का जो इंक्रीज है, परसेंटेज है, वो तकरीबन 28% के करीब हमारा जो है इंक्रीज हुआ है। एम्प्लॉयज की संख्या हमने बढ़ाई है, क्या कहते हैं, आप जितना ज्यादा से ज्यादा हो सके इस योजना का आप लाभ उठाइए, ताकि आपके साथ साथ आपका देश भी आगे तरक्की कर सके। ప్రజలకు జీవన సౌలభ్యం కల్పించడమే ప్రధాని మోదీ లక్ష్యం. ప్రభుత్వ పథకాల ద్వారా ప్రజలు వారి రోజువారీ పనులను పూర్తి చేయడాన్ని ప్రభుత్వం సులభతరం చేసింది. 2016 మే 1న ప్రారంభమైన ప్రధానమంత్రి ఉజ్వల యోజన దేశంలోని ఏపీఎల్ మరియు బీపీఎల్ రేషన్ కార్డున్న మహిళలకు కట్టెల పొయ్యి నుండి విముక్తి కల్పించింది. పొగలేని వంటశాలలను అవసరమున్న వారందరికీ అందుబాటులోకి తీసుకొచ్చేందుకు మోదీ ప్రభుత్వం 8 కోట్లకు పైగా కుటుంబాలకు ఉచిత ఎల్పీజీ కనెక్షన్లను అందించింది. बहुत परेशानी होती थी, धुएं में खाना बनाते थे, लकड़ियों में चूल्हे में आग जला के। अभी हमें भारत सरकार ने उज्ज्वला गैस दिया है तो हमें बहुत अच्छी सुविधा हो रही है। पहले हम चूल्हा जलाते थे और धुआं बहुत लगने लगा था, इसके लिए हम प्रधानमंत्री ने हमको गैस सिलेंडर दिया तो हमको बहुत फायदा हुआ। కరోనా సంక్షోభం మధ్యలో కేంద్ర ప్రభుత్వం పేద కుటుంబాలకు గొప్ప ఉపశమనం ఇచ్చింది. ప్రధానమంత్రి గరీబ్ కళ్యాణ్ యోజన కింద దేశంలోని 80 కోట్ల జనాభా ఇప్పుడు 2021 నవంబర్ వరకు ఉచిత రేషన్ పొందుతూనే ఉంటారు. భారత్ నే సంక్రమణ కీ ఆహట్ కే పహలే దిన్ సే హీ ఇస్ సంకట్ కో పహచానా ఔర్ ఇస్ పర్ కామ్ కియా, ఇస్లియే ఆజ్ దునియా భర్ మే प्रधानमंत्री गरीब कल्याण अन्न योजना की प्रशंसा हो रही है। बड़े बड़े एक्सपर्ट इस बात की तारीफ कर रहे हैं कि भारत अपने 80 करोड़ से अधिक लोगों को इस महामारी के दौरान मुफ्त अनाज उपलब्ध करा रहा है। इस पर 2 लाख करोड़ रुपए से अधिक यह देश खर्च कर रहा है।
मकसद एक ही है, कोई भारत का मेरा भाई बहन, मेरा कोई भारतवासी भूखा न रहे। ఈ పథకం కింద ఉచిత రేషన్ పొందే కాలం వ్యవధిని మరో 5 నెలల వరకు పొడిగించారు. తొలి విడతలో ఈ ఏడాది జూన్ వరకు ఉచిత రేషన్ అందజేశారు. खाने पीने में आराम है, तकलीफ नहीं है, सरकार की तरफ से मदद है। सरकार ने जो योजना चलाई है बहुत अच्छी चलाई है, मोदी सरकार का मैं धन्यवाद करती हूँ। गरीब जो घर में या वैसे जो है काम बंद है उसकी सहायता के लिए सरकार ने बहुत अच्छी योजना बनाई है। మోడీ ప్రభుత్వం విజయవంతంగా అమలు చేస్తున్న పథకాల ప్రధాన లక్ష్యం పేదల జీవితాలను సులభతరం చేయడమే. సమాజం అట్టడుగు వర్గాల వారిని ప్రాథమిక సౌకర్యాలతో అనుసంధానించబడ్డారు. బలవంతంగా బహిరంగ మలమూత్ర విసర్జన చేయవలసి వచ్చిన వారికి మరుగుదొడ్లు అందుబాటులోకి వచ్చాయి. ప్రధానమంత్రి ఆవాస్ యోజన ప్రయోజనం ఎలాంటి వారికి ఇవ్వబడిందంటే స్వంత ఇంటిని నిర్మించడం ఒక కలగా భావించే వ్యక్తులకు ఇవ్వబడింది. ప్రతి ఒక్కరూ తమ సొంత ఇల్లు కావాలని కలలు కంటున్నారు. ఆ కల ఎందుకు నెరవేరదు? ప్రధానమంత్రి ఆవాస్ యోజన ద్వారా ఈ కల సాకారమవుతోంది. కైలాష్ బెన్ను కలుసుకోండి. అందరిలాగే ఆమెకు కూడా తనకు సొంత ఇల్లు కావాలని కలలు కన్నది. ప్రధానమంత్రి ఆవాస్ యోజన ఈ కలకి రెక్కలివ్వడం ద్వారా ఎగిరేలా చేసింది. కైలాష్ బెన్ సహా అహ్మదాబాద్లోని సనంద్ తాలూకాలోని ఖరోజ్ గ్రామంలో ప్రధానమంత్రి ఆవాస్ గ్రామీణ యోజన కింద చాలా మందికి ఇళ్లు లభించాయి. వర్షాల కారణంగా కచ్చా ఇళ్లల్లో పరిస్థితులు తరచుగా దుర్భరమవుతుంటాయి. దీని కారణంగా వారు ఇంట్లో ఉండటం చాలా కష్టంగా మారింది. కానీ 2 సంవత్సరాల క్రితం వారికి ప్రధానమంత్రి గ్రామీణ ఆవాస్ యోజన ద్వారా పక్కా ఇళ్లు వచ్చాయి. 2 సంవత్సరాల క్రితం తన భర్త మరణించిన తర్వాత కైలాష్ బెన్ స్వంతంగా పనిచేస్తూ జరుగుబాటు చూసుకుంటూ పిల్లలను కూడా స్కూళ్లకు పంపుతుంది. पहले मेरा घर कच्चा था, इसमें मुझे बहुत तकलीफ पड़ती थी। इसमें पानी बारिश होती थी तो बारिश में हमारे घर में भी जगह न थी, ते भी छोकरा बैसी न सकता, हमें रहती न पी सकता, अने पानी बहुत पड़ता था। इसलिए हमारी सरकार ने सहाय मड़ी, पक्का घर बन गया। इसलिए सरकार ने सुविधा के हमने पक्का घर बना दिया। जब हमारा घर कच्चा था तब हम ठीक से पढ़ भी नहीं पाते थे, और बारिश आती है तब घर में टिप्पे होते हैं और भर जाता है। जब हमारा घर पक्का हुआ तब बारिश के टिप्पे भी नहीं होते हैं, अब हम ठीक से पढ़ पाते हैं। कैलाश बेन की तरह लीला बेन को भी प्रधानमंत्री आवास योजना के तहत ये पक्का मकान मिला। बारिश तूफान की वजह से अक्सर इनका कच्चा मकान तहस नहस हो जाता था, जिसे इन्हें दोबारा बनाना पड़ता था, और ऐसी परेशानियों के बीच जीवन बिताना इनके लिए आसान नहीं था। ऐसी स्थिति में मानो एक वरदान की तरह पीएम ग्रामीण आवास योजना इनकी जिंदगी में आई और इन्हें अपना पक्का मकान मिल गया। जब तूफान आता था तो मेरा घर का सामान यहाँ से वहाँ गिर जाता था, मैं कहाँ से भेगा करूँ ये मुझे नहीं पता चलता था। सरकार ने सहाय दी कि पक्का मकान हो रहा था, तब मुझे सोच में आया कि मेरा भी ऐसा ही मकान हो तो कुछ भी अच्छा लगे। कैलाश बेन लागा लीला बेन कूडा प्रधानमंत्री आवास योजन కింద पक्का ఇంటిని పొందారు. తరచుగా వారి కచ్చా ఇల్లు వర్షపు తుఫానుల కారణంగా ధ్వంసమయ్యేది. వారు దానిని పునర్నిర్మించాల్సి వచ్చేది. 2003లో మొదటిసారి ముఖ్యమంత్రిగా ప్రమాణ స్వీకారం చేసిన కొన్ని సంవత్సరాల తరువాత నరేంద్ర మోదీ స్వాగత్ ఆన్లైన్ అప్లికేషన్ ద్వారా స్టేట్ వైడ్ అటెన్షన్ ఆన్ గ్రీవెన్స్ అనే ఆన్లైన్ ఫిర్యాదు పరిష్కార వ్యవస్థను ప్రారంభించారు. రాష్ట్రంలో ఈ గవర్నెన్స్ ని ప్రోత్సహించడమే దాని లక్ష్యం. 2009 సంవత్సరంలో ఇది తాలూకా స్థాయిలో ప్రారంభం కాగా 2011 నుండి ఈ వ్యవస్థ గ్రామ స్థాయిలోకి అందుబాటులోకి వచ్చింది. 2010లో స్వాగత్ కార్యక్రమం ప్రజాసేవలో పారదర్శకత మరియు జవాబుదారీతనాన్ని మెరుగుపరిచినందుకు ఐక్యరాజ్య సమితి ద్వారా అంతర్జాతీయంగా గుర్తింపు పొందింది. సమాజం అట్టడుగు వర్గాల వ్యక్తులను చేరుకోవడానికి ప్రజలు టెక్నాలజీని తమ జీవితంలో ఒక ముఖ్యమైన భాగంగా పరిగణించాలి. దీనికోసం ప్రభుత్వం డిజిటల్ ఇండియా కార్యక్రమాన్ని ప్రారంభించింది. ముఖ్యంగా గ్రామీణ ప్రాంతాల్లో మహిళల సాధికారత కోసం మోదీ ప్రభుత్వం దీన్ దయాళ్ అంత్యోదయ యోజన జాతీయ గ్రామీణ జీవనోపాధి మిషన్ పథకాన్ని ప్రారంభించింది. పేదలకు
ప్రత్యేకించి మహిళల కోసం బలమైన సంస్థలను నిర్మించడానికి, వారిని ఆర్థిక సేవలు, జీవనోపాధి సేవలతో అనుసంధానించడానికి ఈ పథకాన్ని తీసుకొచ్చారు. దీని సత్ఫలితాలు ఇప్పుడిప్పుడే కనిపిస్తున్నాయి. మధ్యప్రదేశ్లోని గిరిజనులు ఎక్కువగా నివసించే దిండోరి జిల్లాకు చెందిన చంద్రకాళి మార్కం కృషి, అంకితభావం, ధైర్యానికి సజీవ రూపం. భరియా తెగకు చెందిన చంద్రకాళి తన జీవితం ఆరంభంలో చాలా ఆర్థిక సమస్యలను ఎదుర్కొంది. రోజుకు 20 రూపాయల వేతనం కూడా అతి కష్టంగా పొందగలిగేది. కొన్ని సంవత్సరాల క్రితం చంద్రకాళి గ్రామీణ జీవనోపాధి మిషన్ సహాయంతో కోళ్ల పెంపకంలో అడుగుపెట్టింది. పౌల్ట్రీ ఫారం కోఆపరేటివ్ సొసైటీని ఏర్పాటు చేసింది. ముందు 60 మంది మాత్రమే చేరారు. నేడు 23 గ్రామాలకు చెందిన మహిళలు ఈ సొసైటీలో ఉన్నారు. ఆమె వ్యవస్థాపక నైపుణ్యాలకు గ్రామాలను ముందుకు తీసుకెళ్తున్నందుకు 2020లో కాన్ఫెడరేషన్ ఆఫ్ ఇండియన్ ఇండస్ట్రీ ఫౌండేషన్ ద్వారా మైక్రో ఎంటర్ప్రైజ్ కేటగిరీలో ఆమెకు మహిళా ఎక్సెంప్లర్ అవార్డు లభించింది. पहले कोई आय का कोई जरिया नहीं था हम लोगों के पास. मजदूरी करने जाते थे, बच्चों का देखभाल भी नहीं हो पा रही थी. पर जो मुर्गी पालन जहाँ से हम लोग शुरुआत किए हैं, तो हम लोगों की घर की भी हालत सुधार है. भैयाओं से जो पहले हम लोगों को कोई भी खर्च करते थे तो बिना पूछे हम लोग खर्च नहीं कर पाते थे. बिना दो हफ्ता भर से हम लोग पूछते थे कि हम लोगों को ये चीज़ खरीदना है करके, तो बहुत मुश्किल से हाँ बोलते थे तो खरीद पा रहे थे. उसमें भी जो हम लोगों को ज़रूरत के सामान खरीदना रहता था तो वो ज़रूरत हम लोग पूरा भी नहीं कर पा रहे थे. जब से हम लोग मुर्गी पालन के काम किए हैं तो जो भी हम लोगों की इच्छा हुई वो सामान खरीद के अपने शौक पूरा कर सकते. ప్రభుత్వం సుదూర ప్రాంతాలలో ఉమ్మడి సేవా కేంద్రాలను ఏర్పాటు చేయడం ప్రారంభించినప్పుడు సామాజిక సంక్షేమ దిశగా మరో అడుగు ముందుకు పడింది. జేఏఎం త్రిమూర్తులు అంటే జన్ధన్, ఆధార్, మొబైల్, డీబీటీ బదిలీ అంటే ప్రభుత్వం నుండి వినియోగదారుడి ఖాతాలో ప్రత్యక్షంగా చెక్ లేదా డబ్బు వేయడం ఆరంభమైంది. దీని అతిపెద్ద ప్రయోజనం కరోనా కాలంలో కనిపించింది. ఆ సమయంలో వీధి విక్రయదారులు, చిన్న వ్యాపారులకు ఉపాధి సంక్షోభం ఏర్పడినప్పుడు కేంద్ర ప్రభుత్వం సహాయం అందించింది. అలాంటి వ్యాపారవేత్తలు ప్రధానమంత్రి స్వనిధి యోజన నుండి ఉపశమనం పొందారు. ఈ పథకంతో రోడ్డు పక్కన ఉన్న వీధి వ్యాపారులు తమ జీవనోపాధిని పునఃప్రారంభించడానికి సులభమైన రుణాలను అందించారు. రాజేష్ జైస్వాల్ ఉత్తరప్రదేశ్లోని బరాబంకీలో తన చిన్న దుకాణం ద్వారా జీవనోపాధిని కొనసాగిస్తున్నాడు. జీవితం సజావుగా సాగుతోంది. కానీ ఆకస్మికంగా కరోనా సంక్షోభం అతని ఉద్యోగాన్ని రాజేష్ నుండి లాగేసింది. రాజేష్ ఇప్పుడు స్వయంగా ఉపాధిని ప్రారంభించడానికి అతని దగ్గర తగినంత మూలధనం లేదు. అన్ని విధాలా నిరాశపడిన సమయాన ప్రధానమంత్రి స్వనిధి యోజన వివరాలు తెలిశాయి. ఈ పథకం కింద రుణం కోసం జైస్వాల్ దరఖాస్తు చేసుకున్నాడు. కరోనా సంక్షోభ సమయంలో రాజేష్కు పిఎం స్వనిధి యోజన మద్దతు లభించింది. అతని ఉద్యోగం మళ్ళీ ప్రారంభమైంది. హమ్ ఏక్ ఛోటీ సీ దుకాన్ పాన్ కీ దుకాన్ కియే థే. తో దుకాన్ హమారీ పహలే బడియా చల్ రహీ థీ, లేకిన్ బీచ్ మే జబ్ లాక్డౌన్ లగా, లాక్డౌన్ మే హమారా దుకాన్ కా కామ్ సహీ చల్ నహీ పాయా. దుకాన్ ఎక్దమ్ బేకార్ హో గయీ థీ. సమజ్ నహీ ఆతా కైసే హమ్ కామ్ కరే. तो अपनी दुकान पे थे, एक भैया आए तो अपना 10,000 लोन के बारे में बताया, पीएम स्वनिधि के बारे में. तो हम गए पीएम स्वनिधि के बारे में, 10,000 का लोन अप्लाई कराएं और हमें बैंक से 10,000 का लोन मिल गया मुझे. और मैं ये पैसा अपने दुकान में लगाया और मेरी दुकान फिर से अच्छी चलने लगी. बराबंकी की చెందిన రాజేష్ జైస్వాల్ మాత్రమే అలాంటి చిరు వ్యాపారుడు కాదు. రాజేష్ వంటి వేలాది మంది చిన్న వ్యాపారుల కథ ఇది. लॉकडाउन में मेरा कारोबार बहुत ही ठप हो गया था, जिसके कारण मुझे बहुत ही नुकसान हुआ. मोदी जी की स्कीम जो है स्वनिधि योजना के अंतर्गत मुझे नगरपालिका द्वारा सूचित किया गया कि आप ये 10,000 वाला लोन के लिए अप्लाई कीजिए, आपका रोज जो भी काम का नुकसान हुआ है वो उसके लिए आपको लाभ मिलेगा. तो मैंने 10,000 लोन के लिए अप्लाई किया और मुझे मिला, जिससे मेरा कारोबार फिर से शुरुआत हो गई मेरी कारोबार की. ప్రధానమంత్రి స్వనిధి యోజన ఆర్థిక సమస్య కారణంగా తమ వ్యాపారాన్ని ప్రారంభించలేకపోయిన చిన్న వ్యాపారస్తులకు ఈ పథకం కింద సులభంగా లభించే 10,000 రూపాయల అప్పు దేశంలోని చిన్న వ్యాపారులకు ఒక వరమని నిరూపించబడింది. ఇది వ్యాపారవేత్తలకు ఒక వరమే.
అన్నదాతకు అతని పొలమే అతని కర్మభూమి. కానీ కొన్నిసార్లు లాభదాయకమైన పంటలు, అలాగే కొన్నిసార్లు సాగులో ఉన్న పంటలు ప్రకృతి వైపరీత్యాల వల్ల నష్టపోతాయి. అటువంటి తరుణంలో అప్పుల్లో మునిగిపోవడం తప్ప రైతుకు వేరే మార్గం దొరకదు. పిఎం ఫసల్ బీమా యోజన అటువంటి రైతులకు పెద్ద ఉపశమనం కలిగించింది. मैंने प्रधानमंत्री फसल बीमा में AIC कंपनी द्वारा बीमा ले रखा था, जिसमें मुझे लगभग 80,000 रुपये उसे क्षतिपूर्ति का सही समय पर लाभ मिला. और मैं धन्यवाद करता हूँ AIC कंपनी का और प्रधानमंत्री जी का, जो सही समय से मुझे क्षतिपूर्ति का लाभ मिला. मुझे प्रधानमंत्री फसल योजना में मैंने बीमा कराया था AIC में, उसमें जो मुझे फसल 48,000 रुपये लाभ मिला था. मैं प्रधानमंत्री जी का धन्यवाद करता हूँ. గ్రామంలోని చీకటిని తొలగించడానికి, పొలాలకు నీరు తీసుకురావడానికి మోదీ ప్రభుత్వం సౌభాగ్య పథకాన్ని ప్రకటించింది. ఏళ్ల తరబడి చీకటిలో జీవించడం శాపంగా ఉన్న ప్రతి గ్రామానికి ఒక నిర్దిష్ట కాలానికి వెలుగును అందించాలనేది ఈ పథకం లక్ష్యం. మరీ ముఖ్యంగా జేబులో డబ్బులు లేని పేదలకు ఉచిత కనెక్షన్లను ఈ పథకం కింద పంపిణీ చేశారు. और शायद सोचा भी नहीं होगा कि आपके गांव में भी कभी उजाला आएगा कि नहीं आएगा. आज मेरे लिए ये भी खुशी की बात है कि मुझे आपकी खुशियों में शामिल होने का मौका मिल रहा है. आपके चेहरे की मुस्कान बिजली आने के बाद जीवन में आए बदलाव के बातें, ये अपने आप में एक बहुत बड़ी बात होती है. हमारे यहां उपनिषदों में कहा गया है, तमसो मां ज्योतिर्गमय, यानी अंधकार से प्रकाश की ओर ले चलो. आज मुझे देश भर के उन लोगों से मिलने का अवसर मिला है जिन्होंने अपने जीवन में अंधकार से प्रकाश का सफर तय करने का सौभाग्य प्राप्त किया. దేశంలోని పౌరులు రోగులను కేంద్ర బిందువుగా చేసుకొని ప్రధానమంత్రి నరేంద్ర మోదీ నేషనల్ డిజిటల్ హెల్త్ మిషన్ NDHM ను రూపొందించారు. ఈ మిషన్ లక్ష్యం ఆరోగ్య సంరక్షణ నాణ్యతను మెరుగుపరచడం, అందుబాటులో ఉండేలా చేయడం, విశ్వసనీయతను మెరుగుపరచడం, సమగ్ర ఆరోగ్య వివరాల డిజిటల్ హెల్త్ ఐడిని ప్రతి భారతీయ పౌరుడికి అందించాలని లక్ష్యంగా పెట్టుకుంది.